โอ้โห สบายดี สบายดีบ่แสน โดย เอาข้าว ข้าวสอบหนึ่ง สอบหนึ่ง โดย 50 โลเนาะ โดย เอาไปแปลงเลยบ่ มันคือยังดังอยู่เวลาเบรกนะ เพิ่นว่ามันเป็นน้ำหม่องกาบมันน่ะนะ กาบเบรก โดย เบรก มันต้อง เบิดบ่ มันต้องขัดเอา ยัง ค่อยไปเบิ่งหลายเทื่อแล้ว แต่ว่าเพิ่นก็ว่ายังคือเก่าซี่นะ แม่นบ่ เพิ่นว่ายัง เพิ่นว่าจั่งนะ ของข่อยน่ะเบรกเบิดได้ ข่อยเปลี่ยนนะวานนี่ บ่ ข่อยเบิด 8 ล้าน 5 โอ้โห ข่อยเบิ่งคลิปเจ้าอยู่ ข่อยนั้นเบรก เบรกเบิด เบรกเบิดแน่ แล้วก็ แล้วก็เป็นไง มันเครื่อง แล้วก็ฮอบคันแบบเจ้านะ อ๋อ แบบเช็ดไปเลยบ่ เช็ดไปเลย เบิด 8 ล้าน 5 ของเจ้ามันมีเบรกพวกนี้เนาะ เบรก 2 ล้านปลาย เบรกหน้าคู่เด้ฮะ ข้างหน้าบ่ ข้างหน้าอย่างเดียว เพิ่นก็ ข้อยก็เบิ่งอยู่ว่ามันคือดัง เพิ่นว่า เพิ่นก็กวดเช็คเบิ่ง เพิ่นว่ายังอยู่ ข้อยไป บ่เฉพาะข้อยไป อันว่าไปกวดเบิ่ง โดยเฉพาะเบิ่งเบรกอะ เพิ่นก็เบิ่งให้แล้วซี่นะ เพิ่นว่ามันยังอยู่ซี่นะ มันเป็นนำหยังมันคือดัง เพิ่นว่ามันเป็นนำ มันต้องขัดเอา เพิ่นว่า ข่อยเปลี่ยนแล้วก็เซาดังแล้วเด้ บ่ กราบทักทายสบายดีทุกคนเด้อ สบายดี สวัสดีพี่น้องเอ้ยเนาะ เปิดคลิปเปิดภาพมาก็อยู่หน้าบ้าน อยู่หน้าลุงสีเด้อ อันนี้ก็บ่แม่นไผทางใดดอก ตุสิตเองพี่น้องเอ้ยเนาะ ทักทายสบายดี อันใส่แว่น ใส่หน้ากาก ใส่ เอาเสื้อกวมหน้ากวมหัว ถือว่าเต็มชุดพี่น้องเอ้ย มื้อนี้กันขี้ฝุ่นบ่ไหว ขี้ฝุ่นลมหนาว ลมแฮงพี่น้องเอ้ย เฮ็ดเวียกเฮ็ดงานนี่ละเนาะ หลังจากกลับมาแต่ส่งสการหรือว่าปลงศพลุงกะกลับเข้าสู่เวียกสู่งานคือเก่าพี่น้อง เบิ่งดูผู้ เวียกเต็มขวางหน้าอยู่ เข้าซื้อไม้ตอนเช้า อันนี้กองจุ่มตัวนี้นะพี่น้อง อันนั้นก็ เฮาก็พยายามเร่งสีออก ถ่ายออก เพราะว่าเฮาสิแปลงประตูใหม่พี่น้องเอ้ย ทุกคนเอ้ยเนาะ เด้ เฮาก็แก้ไขด้วยการดึงขึ้นก่อนนะเด้ เฮาดึงขึ้นแล้วก็เอาไม้ค้ำไว้ เบิ่งว่าเหล็กจนงอทุกคน เด้ เหล็กงอลงเลยได้เหล็กนะ เดี๋ยว เพราะว่าสิถ่ายให้เบิ่ง แล้วก็เอาเชือกได้มัดไว้นะ อยู่เทิงพู้นทุกคนเอ้ย ดีเท่าบ่มีอันลูกค้าเนาะ บ่มีลูกค้า บ่มีเด็กน้อยมาอยู่ใกล้ตอนมันลงเด้ เชือกได้อันนะ เชือกขาว เชือกควายได้ทุกคนเอ้ยนะ เชือกจูงงัวจูงควายได้นิ่งอันมัดเกาะไว้ก่อนนะนะ เกาะไว้ เสริมซาเฮาแปลงมันว่าซั่นซะ มันฮับน้ำหนักพิลึกโพดเนาะ ปกติมันเอ้ยทุกคนเอ้ย เอา บัดนี้รถบ่าวแสนมาพี่น้องเอ้ยเนาะ เอา ทุกคนเดี๋ยวไปพบกับบ่าวแสนก่อน โอ้โห สบายดี สบายดีบ่าวแสน โดย เอาข้าว ข้าวสอบหนึ่ง สอบหนึ่ง โดย 50 โลเนาะ โดย เอาไปแปลงเลยบ่ มันคือยังดังอยู่เวลาเบรกนะ เพิ่นว่ามันเป็นน้ำหม่องกาบมันน่ะนะ กาบเบรก โดย เบรก มันต้อง เบิดบ่ มันต้องขัดเอา ยัง ค่อยไปเบิ่งหลายเทื่อแล้ว แต่ว่าเพิ่นก็ว่ายังคือเก่าซี่นะ แม่นบ่ เพิ่นว่ายัง เพิ่นว่าจั่งนะ ของข่อยน่ะเบรกเบิดได้ ข่อยเปลี่ยนนะวานนี่ บ่ ข่อยเบิด 8 ล้าน 5 โอ้โห ข่อยเบิ่งคลิปเจ้าอยู่ ข่อยนั้นเบรก เบรกเบิด เบรกเบิดแน่ แล้วก็ แล้วก็เป็นไง มันเครื่อง แล้วก็ฮอบคันแบบเจ้านะ อ๋อ แบบเช็ดไปเลยบ่ เช็ดไปเลย เบิด 8 ล้าน 5 ของเจ้ามันมีเบรกพวกนี้เนาะ เบรก 2 ล้านปลาย เบรกหน้าคู่เด้ฮะ ข้างหน้าบ่ ข้างหน้าอย่างเดียว เพิ่นก็ ข้อยก็เบิ่งอยู่ว่ามันคือดัง เพิ่นว่า เพิ่นก็กวดเช็คเบิ่ง เพิ่นว่ายังอยู่ ข้อยไป บ่เฉพาะข้อยไป อันว่าไปกวดเบิ่ง โดยเฉพาะเบิ่งเบรกอะ เพิ่นก็เบิ่งให้แล้วซี่นะ เพิ่นว่ามันยังอยู่ซี่นะ มันเป็นนำหยังมันคือดัง เพิ่นว่ามันเป็นนำ มันต้องขัดเอา เพิ่นว่า ข่อยเปลี่ยนแล้วก็เซาดังแล้วได้ บ่ เบรกเดียวกันเลยเวลาเบรกนี่ โอ้ย ถ้าจะเฮาเอาแว่นขึ้นก็ได้ยิน ข้างในน่ะ บ่ แต่เก่าก็ยังบ่ดัง นี่นะ สิคุณขับรถเจ้าด้วย โดย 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 ขอบคุณเด้อ ขี้ฝุ่น เพราะว่าเห็นเจ้าเบรกงูออกมาก็นี่ดังแฮง ดัง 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 ต้องแก้ไขดูมัน ข้อยยังว่า ย่านรถมันเป็นกระสีนะ พอมันเป็นน้ำแล้วข้อยก็ไปหาเพิ่นหลายเทื่อ เพิ่นก็ว่า มีแต่คัดเอาว่าซั่น กาบเบรกยังหลายอยู่ว่าซั่นนะ เพราะทางหน้าเขากำลังเปลี่ยนนี่เด้อ เขากำลังเปลี่ยนทางหน้า มันดังนี่มันต้องเกี่ยวกับระบบเบรกอย่างเดียวแล้ว เวลาเบรกมันดัง เพราะว่าเบรกตัวเขาใส่เห็นว่าชุดก่อนนั่นน่ะ มันเป็นเบรกราคาถูกแน่นะ อ๋อ อาจจะมีส่วน มันก็เลยเฮ็ดให้ ให้ดัง ส่งผลกระทบ เพราะว่าอะไรก็ 1,700 บอกข้อยเปลี่ยนน่ะ ตะกี้น่ะข้อยเข้าใจว่าเบื้องหนึ่งน่ะ 1,700 เลย ก็เลยว่า เออ เอาตัว 1,700 นึกว่าเบื้องเดียวสินะ นึกว่าข้างละ 1,700 เออ นึกว่าข้างละ 1,700 เออ เลย บ่ได้ว่าเอาแล้วว่ารวมทั้งสองเลย อ๋อ มันก็สิมีราคาตัวแพงอีกอยู่ ไปเบิ่งคลิป ไม่เอะใจตรงที่ว่าเฮาบ่ได้เปลี่ยนอยู่ศูนย์ เออ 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 เบรกมื้อนั้นน่ะ มื้อเบรกข่อยเบิดมื้อนั้นน่ะ ข้างห้านนอก เออ ห้านนอก เพราะว่าศูนย์ก็ปิด บ่ปิดก็บ่ได้บัดนี้ มันไปบ่ได้เลยบัด มันเบิดมื้อนั้นเลยนะ เบิดเนาะ เออ แล้วมันเปลี่ยนอยู่ข้างนอกบัดนี้นะ เพราะว่าข่อยเปลี่ยนรอบก่อนน่ะ รอบก่อนน่ะ เฉพาะเบรกทางหน้า 3 ล้าน 3 ล้าน 9 เฉพาะทางหน้าอย่างเดียวได้ 3 ล้าน 9 โอ้ย เป็นเสร็จเนาะ โอ้โห ให้ สมชื่อ ต้นปีมาบัดสิได้เงินเลย เออ นี่เสียเงิน อันเดียวกันเนี่ยบ่แสนนี่เนี่ย เบิ่งคลิป โอ้ย ข่อยผัดบ่ได้ถ่ายอยู่ ข่อยผัด เมื่อวานนี่ เปลี่ยนวานนี่ เออ ประกันภัย ใบเหยียบทาง เออ ยังบ่ทันเสียตอนนั้นน่ะ ว้าว ยังอีกเลย ยังอีกเลย เกือบซ้ำกัน ซ้ำกัน ตัวนั้นเกือบ 10 ล้าน เออ ข่อยก็ยังหลายอันหลายอย่าง ของข่อยน่ะเบิดแล้ว แต่ว่ายังบ่ทัน ยังประกันภัยเสียแล้ว ประกันภัย ประกันภัยเสียแล้ว ใบเหยียบทาง ยังแต่ใบเหยียบทางกับเทคนิค เกี่ยวกับเทคนิค ยังสองอย่างนี่ อีก ก็ต้องไปต่อแล้วตอนนั้น อ้ายพ่ออ้ายถามเลย เพราะว่า อ้ายเจ้าถ่าอยู่แถวทาง คือระยะเวลาที่ล่ำเดือนนี่น่ะยังได้อยู่ มันยังอนุโลมให้อยู่ แม่นๆ แต่ว่า ยังแก้ไขกันได้ เออ คำว่าหลายเดือนแล้วน่ะบ่ได้เด้ เออ ข้ออ้างบ่ได้เด้อบัดนี้ เออ เอาเพิ่นเว้ากับบ่เป็นหยัง เฮาเอาผิด เฮาขอนำเพิ่น เออ เพิ่นบ่ได้อันนั้นปานใด เพราะว่าเฮาก็ยังได้อยู่ แม่นเฮาจะไปเฮ็ดเก่งใส่เพิ่นบ่ได้แล้วเนาะ บ่ได้ บ่ได้ เฮาฮู้อยู่แล้วนะ แม่นๆๆ อันนี้มันก็เป็นหน้าที่ของเพิ่น โอเค เฮาเข้าใจอยู่แล้วว่า เออ แม่นๆ สมมุติว่าเดือนสองเดือนเจ้ายังบ่เสีย ถือว่า เออ เฮาก็ยอมอยู่ เป็นนำเฮาเอง แม่นๆ เออ ขอบใจ ขอบใจ บ่ได้ เดี๋ยวยังสิอันนั้นอยู่ด้วย โอเค โอเค เสียอยู่ เท่าไหร่นี่ ทำเก่าอะนะ ทำเก่าบ่ แม่นๆ หกเนาะ หกบ่ แม่นๆ เพราะว่ามันขึ้นแล้ว แต่ว่า แต่ยังขายให้ส่ำเก่าก็ได้ โดย ขึ้นก็ได้ โดย กับเปลือกก็ซื้อขึ้นหลายเติบแล้ว เข้ากันหลายเนาะช่วงนี้เนาะ แม่นๆ หนึ่ง สอง สาม สี่ ห้า หก ขอบใจ ขอบใจ เป็นไง คือเป็นยังไงนะ อุบัติเหตุ อ๋อ ใครแต่ว่าบ่มีคนนั่งอยู่ใกล้นู่นน่ะ มันหักบ่ มันหักลงมา มันเจือนเด้ เข่าเจือนเด้ โอ้ เข่ามันเจือนลงมาแล้ว ทับประตูเฮาบัดนี้ แม่น ๆ โอ้ ประตูลงเลย คือว่าเข่าบ่ทับก็คือว่าบ่เป็นหยัง คือแล้วพี่ล่มออกมาพี่ อ๋อ เอามามีรถไฟจอด มันบ่ได้อยู่หั่นบ่น่ะ มันแรงแล้ว อ๋อ คันเป็นยามเช้านั่น โอ้ย บ่จัก ช่วงเช้าคนเต็มเนาะ แม่น บ่จักอยากคิดเด้อ บ่จักได้มีเด็กน้อยอีก แฮงเด็ก แม่นบ่ทันได้ เว้าง่ายว่าตายโลด เพื่อที่เฮาสิขนเข้าออก มันเข่าทับเนาะ เออ เข่ามันหล่นลงเลยเนาะ เข่าที่สองหักเนาะ บัดอันประตูอันนี้อีกว่าเต็งลงว่ะ อ๋อ มันเจอลงมาเลยบัดนี้นะ ประตูอันนี้เต็งลงเลยน่ะ อ่ำลงเลย เรียบร้อย เพื่อสิแล่น คนไม่ได้ ไม่ไปเป็นหยังเนาะ แม่นๆ ดีพอนั้น โอ้ โดยโชคดีไป โอเค โอเค ครับ เดี๋ยวเอา ขอบใจหลายๆ ทุก ขอบใจคือกันเด้อ เดี๋ยวเอาไปให้เพิ่นก่อน โอเค โอเค โดย โดย โอเค โดย สบายดี สบายดี โดย โอเค โดย ครับ ไปก่อน แก้ไขเด้อ แก้ไขเสียงเบรก โดย โดย เดี๋ยวอันหาเงินอีกก่อน มันยังดังอยู่ โอเค เออ ดังแฮงอีหลีเด้อ แม่นๆ จากกระบะ ดังแฮง นี่นะ ได้อยู่ ค่อยล้าง มันเบิดดีบ่เนาะ ลองเปลี่ยน ลองเปลี่ยน เปลี่ยนมันได้เฮ้ย ดูว่าได้ไหน ข้างหน้าดัง มันดังอันนี้ ข้างหน้า เออ ข้างหน้านี่ดังนี่ เอา แต่มันยังหลายอยู่เลยพี่ เบรก หลายกะย่านหมู่เอาตัวบ่ดีใส่เฮานะ เออ บ่แซ่น บางเทื่อมันอาจจะมีแบบว่า คือว่าแหละเนาะ เบรกอยู่ข้างนอกกับศูนย์มันต่างกัน ต่างกันเด้ เฮาบ่ฮู้ว่า เออ ค่อย นี่แหละ ยังตัวมีปัญหาที่เนี่ยดังอยู่น่ะ ของข่อยนั่นเบรกมันเบิดอีหลี แบบมันดังแบบเดียวกันเลยของข่อยนั่น แบบเดียวพี่น้องเอ้ย นี่บัดเนี้ย ข่อยเปลี่ยนปุ๊บเงียบปั๊บโลด ขี่กันเบรกกันลุยๆ ไป แล้วมัน แต่ก่อน อันนี้ แต่ก่อนก็คือกัน ของข่อยสองเทื่อนี่แหละเปลี่ยนน่ะ มันเบิดบัดนี้ มันเบิดแหละ บัดนี้เปลี่ยนแล้วมันถืกตัวราคาถืกแน่บัดนี้นะ รถบางงาม รถเบรกบ่ได้ รถหมู่แนมเป็น เดี๋ยวหาวิธีแก้ โอเค โอเค โชคดี โชคดี โอเคทุกคน หลังจากที่ว่าบ่าวแสนลาวขึ้นรถเนาะ ออกไป ก็ได้โอ้ลมกัน โอ้ย หลายเรื่องหลายราวเติบพี่น้องเอ้ยเนาะ โดยเฉพาะก็เรื่องรถนั่นแหละทุกคน ปัญหาเดียวกัน เอา กลับเข้ามาสู่เวียกงานโฮงสีเฮาต่อพี่น้องเอ้ยเนาะ ก็ลืมขอบทุกคนเนาะ ก็ขออนุญาตพากย์เสียงไปนำเด้อ เพราะว่าเสียงโฮงสีมันจะดังพี่น้องเอ้ยเนาะ มันดังแฮง อันนี้ก็เป็นรถช่างเพิ่นอันนี้เนาะ ช่างมันก็ให้เพิ่นมาแปลง คนบ้านตัวเองนี่แหละ ช่างกันให้เด้ เครื่องมืออุปกรณ์เพิ่น ช่างกับน้องคำพี่น้องเอ้ยเนาะ น้องคำ ทุกคนก็คือสิฮู้จักอยู่ดอก ก็เป็นหลานของแม่พี่น้องเอ้ยเนาะ เป็นหลานของแม่ อันนี้อุปกรณ์เพิ่น อุปกรณ์ต่างๆ ที่สิเฮ็ดโฮงสอกโฮงสี ที่สิเอามาจอดอันนี้แหละทุกคนเอ้ยเนาะ เฮามีแผนใหม่เด้ ทีแรกตู้สิทธิ์ว่าสิแปลงแบบ แปลงเลื่อนขึ้นเลื่อนลงบ่ บัดนี้สิปิดเลย บัดนี้ทุกคน สิปิดเลยเด้ สิปิดตายเลยว่าซั่นซะ สิเฮ็ดแบบเป็นฝาเอาเนาะ เดี๋ยวสิพาเข้าไปเบิ่งทางในนี่แหละ ย่างขึ้นกระสอบ เข้าอยู่เทิงพู้นทุกคนเลยเนาะ อันนี้คือเฮาสิเฮ็ดใหม่ ทางนี้เฮาสิเฮ็ดใหม่ เฮาสิเอาเสาเหล็กมาใส่พี่น้อง เฮาเอาเสามาตั้งขึ้นน่ะนะ เอาเสามาก่ายขึ้น ก่ายขึ้น เฮ็ดแบบแป้นเฮือนนี่นะ อันนี้มาเสาหนึ่ง นี่ตามแผน ขึ้นอีกเสาหนึ่ง ลงอีกเสาหนึ่ง เฮ็ดเป็นเสาทุกคนเลยเนาะ เป็นเสาแล้วก็กาดใส่แบบฝานะ เนาะ ไป บัดนี้ทุกคน เดี๋ยวสิพาพ่อแม่พี่น้อง FC ทุกคนไปเบิ่ง แล้วก็ทักทายเนาะ ไปทักทายทีมงานโรงสีเฮาก่อนพี่น้องเอ้ยเนาะ บ่ได้มาถ่าย บ่ได้ถ่ายโฮงสีก็แต่เฮิงเลยทุกคนเลยเนาะ ไป เดี๋ยวสิพาไปทักทายแต่ละคน มาคนแรก อันนี้แม่นตู้พองเด้อ หรือว่าบ่าวสีพองพี่น้อง เพิ่นก็สบายดีเนาะ มารยาทดีทุกคนดอก อันพนักงานตู้สิทธิ์นะ เพิ่นว่า ไปเบิ่งได้เลย ไปเบิ่งได้เลย ตู้สิทธิ์เอ้ย พา FC เบิ่งได้เลย เพิ่นก็แผนกแบบสายทัวร์ บ่าวพองนี่ไปทั่วในโฮงสี มาผู้ที่สองก็เป็นบ่าวใต้พี่น้องเอ้ยเนาะ ใต้เอกสิทธิ์ เพิ่นก็คุมเครื่องเป็นหลัก อันนี้บ่าวใต้นี่ เครื่องตัวนี้นี่แม่นมอบให้เพิ่นคุม เบิดในโฮงสีกับเพิ่นนี่แหละ ถือว่าเป็นงานที่สุดแบบ อันนั้นนี่เพแม่นบ่าวใต้ อันนี้เพิ่นเอาเข้าให้เบิ่งพี่น้อง เพิ่นเอาเข้ามาให้เบิ่ง เพิ่นก็เอาเข้ามาให้เบิ่งเนาะพี่น้องเนาะ เพิ่นก็เอาเข้ามาให้เบิ่งเนาะทุกคนเนาะ นี่ เพิ่นก็คุมนี่แหละ คุมเครื่องเป็นหลักบ่าวใต้กะ แต่ว่าอันนั้นนี่เพก็แม่นบ่าวใต้ สีเข้าก็งาม เพราะว่าเพิ่นอยู่ก่อนหมู่เด้บ่าวใต้นี่ เพิ่นอยู่ก่อนหมู่ ถือว่าเพิ่นเป็นงาน อันนี้บ่อนข้าวปายลง อันนี้พี่น้อง บ่อนข้าวปาย ตัวนั้นบ่อนข้าวสารเนาะ นี่ซ้ายมือบ่อนห้ำ อันนี้ก็มีป้ายได้ทุกคนเอ้ย มีป้ายได้โรงสีนี่ อันนั้นทางขี้แกบออกทางหลังนะ ทางขี้แกบออก นี่ก็เมียน ก็เป็นตาย้านเนาะ ย้านเข้าเจือนมาใส่บ่าวใต้ ก็บ่แฮงพี่น้อง นี่ อันนี้ก็เป็นป้ายเด้อ โรงสีข้าวแม่สอนบ้านโคกใหญ่ มีเบอร์โทรอีกได้เนาะ พร้อมเบอร์โทรศัพท์อีกใส่เข้าไป เฮ็ดให้เพิ่นเนาะ เด้ อันเทิงนี่ก็เป็นบ่อนเอาข้าวเปลือกลง อันนี้ เฮายกขึ้นอันเด้ ยกขึ้นแล้วก็ข้าวเปลือกก็ไหลลง แล้วมันก็ไปสีเองมันดอกพี่น้องเอ้ยเนาะ เอาไป คนต่อไปบัดนี้ มาแผนกเจิดทั่วโฮงสี อันนี้ก็เป็นตู้กว้างเนาะ ตู้กว้างนี่อยู่กับตู้ยุงมาก่อน ตู้กว้างก็ได้ หาเพิ่นหากกลับมาจากฝั่งไทยได้นี่ ตู้กว้างนี่ไปอยู่ไทยประมาณเกือบ 3-4 ปี เพิ่นก็ไปทำงานกับเมีย ห้ำ อันนี้เพิ่นย่อห้ำ เพิ่นจะเอาห้ำไปไว้พี่น้องนี่ ไปแล้ว เอาห้ำไปแล้ว ใส่หัวไปเลยเนาะ เอา อันนี้ก็พัดลม พัดลมนี่ให้สองเครื่อง ถือว่าให้เครื่องต่อเครื่องนะ เป่าโฮงสีเด้ เป่าขี้ฝุ่นนะนะทุกคนเนาะ เพราะว่าขี้ฝุ่น โอ้ หลายนะ มาเบิ่งเครื่องนี้บัดนี้ เบิ่งหัวนี้ เข้าตกลงนี่ งามขาว รับประกัน งามคือคน คือเจ้าของโลดเลย เข้านี่ก็ได้ อันนี้ให้เบิ่งขาวงามทุกคนเลยเนาะ เอา หลังจากนั้นก็เบิ่งเด้อ กวดกาเบิ่ง มาเบิ่งตู้กว้างอันนี้เนาะ ผ ผู้ที่สามนี่แม่นตู้กวางพี่น้องเอ้ยเนาะ เพิ่นก็ย่อข้าวเปลือกขึ้น จึกจักขึ้น สั่นๆ ข้าวเปลือกแล้วก็เก็บกระสอบ ปึ๊บปั๊บ มาคนที่สี่ อันนี้แผนกเสริมดอก อันนี้พี่น้อง ตัวช่วย ตัวช่วย อันนี้แบบว่าเวียกหลายเอิ้นมาช่วย ตู้ยุง ตู้ยุงเด้อ อันนี้เด้อพี่น้องเด้อ ทุกคนก็สิจื่อดีนะ มาทักทายสบายดีเพิ่น เพิ่นก็มาซอย เพิ่นก็มาซอย ยามเวียกหลายก็มาซอย เพิ่นทวงแว่นตาข่อยพี่น้อง แว่นตาเจ้าคืองามแท้ตู้ เพิ่นว่า ข่อยละว่างามบ่ตู้ งามแล้ว เพิ่นว่า ให้ข่อยใส่เบิ่งแน่ เพิ่นว่า เพิ่นขอใส่มา ข่อยใส่เบิ่งนึกว่าแว่นตาเจ้าน่ะ มันทรงสิกันขี้ฝุ่นคักแท้นี่ เพิ่นว่า ตู้สิจ๋า ได้อยู่ เจ้าอยากยืมบ่ ตู้ยุงว่า ยืมแน่ ยืมแน่ เพิ่นว่า ตู้สิจ๋า เอายืมก็ยืมเด้อ เอาเบิ่งสิลองให้เจ้ายืมใส่เบิ่งเด้อ หลังจากนั้นเพิ่นก็ขอแว่นตู้สิทธิ์ยืม เพิ่นว่า มา มา ข่อยใส่มึงดูตู้ ข่อยใส่มึงเนี่ยตู้ ข่อยเท่อยู่บ่จัก เพิ่นว่า หลังจากเพิ่นใส่ เพิ่นว่า บ้า ตู้คักแท้ติตู้ อ๋อ คักอีหลี โอ้ย ข่อยอยากได้เด้ เพิ่นว่า อันนี้เสียงตู้ยุงเด้อพี่น้องเด้อ เอ้า แนมก็แจ้งอยู่นี่ เท่าไดตู้นี่ ราคามันนะ ข่อยเลยบอกเพิ่น 200,000 เพิ่นว่า ป๊า ไปลึกแท้นี่ ข่อยหาขี้เกียจเบิดมื้อยังบ่ได้อยู่นะ เพิ่นก็ให้ตู้กวางลองมื้อนี้ ตู้กวาง ถ้าลองดูตู้กวางอะนะ ตู้กวางก็ลองเบิ่งปึ๊บ ป๊อ ตู้กวางว่าคักแท้ อันนี้ตู้กวางว่า คักแท้ ตู้ยุง ตู้ยุงว่าคักแล้วนะ ข่อยอยากได้นำลาวซ้ำนะ ตอนนี้นะพี่น้อง หลังจากนั้นตู้สิทธิ์ก็ขอแปลงก่อน แปลงเสื้อก่อน เพราะว่าเสื้อมันอยากตกอะนะพี่น้อง มันอยากบังตา ก็เลยแปลงก่อนเล็กน้อย สองอ้ายน้องนี่เพิ่นก็วนอยู่นำอันแว่นตาได้ตอนนี้นะ งามแท้ตู้เนี่ย อยากได้เด้ ซื้อไว้นะตู้ ซื้อไว้ ตู้สิทธิ์ก็ โอ้ย ข่อยก็บ่มีเงินตู้ มันก็กันคักอีหลีได้แหละพี่น้อง แว่นตัวนี้นะ แล้วว่าซื้อก็อันละ 200,000 ได้ประมาณอันละ 500 เกือบฮอด 500 อะนะ ซื้อออนไลน์ สั่งเอาพี่น้อง มันก็กันคักอีหลี กันขี้ฝุ่นแบบเกือบ 90 เปอร์เซ็นต์พุ้นนะ กันนะ คัก เอา อันนี้ก็ตู้กวางแล้วก็เอาข้าวสารใส่กระสอบไปเลยนี่ เห็นปะพี่น้อง 50 กิโลนี่ ใส่นี่ แล้วก็เอาลงปึ๊บ หลังจากเอาลงแล้วก็ต้องหยิบบาดนี่ ตู้กวางก็ส่งแว่นตา ตู้ ส่งเจ้าคืนจ้ะ คักอีหลีตู้ ซื้อให้ข่อยเด้อ เพิ่นนะ หลังจากนั้นตู้สิทธิ์ก็ขอใส่แว่นก่อนอีกบาดหนึ่งพี่น้องเอ้ยเนาะ กันขี้ฝุ่นได้บ่ไหว บ่จักขี้ฝุ่นโฮงสี แล้วก็ขี้ฝุ่นนั้น มันพัดอยู่หนทางอยู่หยังอะนะพี่น้อง โอ้ย สมาปิ เอา หลังจากที่ว่าใส่แว่นตาแล้วก็ออกมาข้างนอกแล้วบาดนี้ทุกคนเอ้ยเนาะ ก็ถือว่าถ่ายคลิปแล้วได้ ถ่ายคลิปแล้วสิจบคลิปแล้วบาดนี้ ก็ขอขอบบุญขอบคุณทุกคนทุกท่านเด้อพี่น้องเอ้ย ที่เบิ่งที่ชมคลิปแต่ต้นจนจบ พี่น้อง พากย์เสียงเอาเนาะ คันว่าผิดพลาดอันใดก็ขอโทษขออภัย เพราะว่ามันเสียงโฮงสีมันดังแฮงเด้อพี่น้องเด้อ มันฟังบ่ม่วนหูเลยเด้ทุกคน มันสิดังตาดตาดอีหลีได้พี่น้องเอ้ยเนาะ เอาพี่น้อง อันนี้ก็คนที่ห้าเนาะ อันนี้ก็ตู้พองเด้อ ตู้พวง อันนี้พี่น้อง ตู้พวง เพิ่นก็ประจำคืออยู่เครื่องนี้ เครื่องนั้นน่ะแม่นตู้ใต้ เครื่องนี้น่ะแม่นตู้พวงเนาะ พี่น้องเอ้ยเนาะ เพิ่นก็ประจำอยู่นี่ เพิ่นก็สบายดีเนาะ นี่แหละ โฮงสีเฮาก็ประมาณนี้ เฮ็ดเวียกก็แบบกันเอง บ่ได้บังคับ บ่ได้ฮ้าย บ่ได้หยังดอกเนาะ เพราะว่าแต่ละคนก็เข้าใจหน้าที่ของแต่ละคนเนาะ บ่ได้ให้บอก บ่ได้ให้หยัง เพิ่นเขาเฮ็ดเองเขาปุ๊บปั๊บ ปุ๊บปั๊บ บัดนี้ก็สิจบคลิปแล้วพี่น้อง ออกมาเนาะ ออกมาเบิ่งเช็ค เบิ่งสภาพของประตูอีกเทื่อนึงพี่น้องเอ้ยเนาะ เดี๋ยวมาเบิ่ง เดี๋ยวมันคดลงแฮงนี่พี่น้องเนาะ ตอนนี้บ่อนมันคดนี่ แล้วก็เบิ่งว่าเฮาสิเฮ็ดแบบใดพี่น้องเอ้ยเนาะ เฮาสิแก้แบบใด เอาเสามาตั้ง กาดลงพี่น้อง เด้ กาดลง กาดลง แล้วก็ใส่แบบคือแป้นเฮือนน่ะนะพี่น้องเด้ แล้วก็กาดข้าง กาดข้าง กาดข้างไปแบบนี้นะพี่น้องเนาะ เฮ็ดแบบฝาแป้นเฮือน มันจั่งแข็งแฮงเด้ ตัวนี้เฮาบ่ได้เฮ็ดเด้อ เฮาเฮ็ดแต่เบื้องเดียวพี่น้องนี่ ตัวนี้เฮายังจ่งดึงขึ้นดึงลงคือเก่า ปล่องนี้ ปล่องนั้น ปล่องนั้นนี่ สามปล่อง ส่วนปล่องที่สี่ ปล่องนี้คือว่าเฮาปิดตายเลยพี่น้อง ปิดตายเลย คือแบบว่า เฮาบ่ได้ไขมันอยู่แล้วเด้ แต่ก็เฮาสิเฮ็ดให้มันแข็งแรงขึ้นบัดนี้ นี่ พามาเบิ่ง เห็นบ่พี่น้อง นี่ทางข้างนี่ก็เฮาสิแก้ใหม่นี่ เฮาสิเอาเหล็กใส่ใหม่ เพราะว่ามันสิเจือนลงมาทางพี้อีกแล้วนี่ คันว่าบ่แม่นเป็นฝานี่ โอ้ย มันหักออกแล้วอันนี้นะพี่น้องเด้ มันอยากดูนออกข้างได้ เห็นบ่ เห็นบ่ มันอยากอันออกมาทางข้างพี่น้องเอ้ยเนาะ เอ้า หลังจากนั้นก็กำลังเว้าม่วนโลด พอดีลูกค้ามาบัดนี้ทุกคน ลูกค้ามาสีข้าวแน่ แล้วก็ขายข้าวแน่พี่น้องเอ้ยเนาะ ก็เลยว่าสิขออนุญาตเฮ็ดเวียกต่อก่อนบัดนี้พี่น้อง จั่งสิถ่ายคลิปต่อพี่น้องเอ้ยเนาะ ลูกค้าเพิ่นก็ถอยรถตักตักตัก เสียงรถไถเพิ่นเนาะ อันนี้ก็รถรุ่นคาตะกี้นะ รุ่นนี้ รุ่น 20 ปีเลย รุ่นนี้ 20 ปีปลาย แต่ตุสิตยังน้อยเนาะ รุ่นนี้ รุ่นยี่ห้อตัวนี้ หลังจากเพิ่นถอยข้าวก็ถามเพิ่น ขายบ่ ขายบ่ ได้ย่างมาถามเพิ่น ขายบ่ฤๅษี ขาย เพิ่นว่า ขายแน่ สีแน่ เพิ่นว่า โอเค อ้าว ลุย ว่าบอกทีมงานเฮา โอเคพี่น้อง สำหรับคลิปนี้ก็สิได้ขอตัวจบคลิป หรือว่าลาไปก่อนเด้อพี่น้องเด้อเนาะ ขอบคุณ ขอบคุณเพื่อนพี่น้อง FC ทุกท่านที่เข้ามาเบิ่งมาชมหลายๆ เด้อ ขอให้ทุกคนอยู่ดีมีแฮง สุขภาพแข็งแรงพี่น้อง ให้บุญรักษาเทวดาคุ้มครอง สบายดีพี่น้อง สบายดี สบายดีเด้อ